นมมือ อ่ะ ขอบใจเด้อ เออ ใจเด้อลุงเอ้ย เจ้า ขายขนมเด้อ เจ้า ขอบใจเด้อลุงเด้อ เอา มีเกลือสองถุงกับแป้งนัวถุงหนึ่งเด้อ โดย ตัวนี้นี่บ่ตุนเอามาแลกได้นี่ ตามคำสัญญาได้นี่ ให้ก็ให้ชื่อๆ หน่อไม้มา ให้อยากแลกเอา มาแลกกันเฮา ใช้หน่อไม้เฮาบัดนี้ นี่ต้มแล้ว ต้มแล้ว สิข้ามอ้ายก็ได้มา จักหยอกพี่น้องเนาะ เออ จักหยอกเพิ่นก็เลย บ่ได้หัวนำเนาะ เออ งูคันลาวเว้านี่ เฮาได้จนหัวผู้เดียว เออ บ่รับบ่ได้ บ่รับได้เด้อเนาะ นั่น แบบนี้แหละเรา เออ เวลา เอาไปเฮียนเด้อบัดนี้เด้อ เดี๋ยวป้าลุงเพิ่นเบิ่ง เพิ่นฝากขนมมาให้ได้ คำเจ้าไปเฮียน โอ้ย พี่น้องเอ้ย หัวนำซะดอก อย่าหัว อย่าหัว เพิ่นบอก มาพี่น้องเอ้ย บาดนี้มาต่อกัน หลังจากที่ทางบ่าวตูนเนาะ เข้ามาหาทางสาวแซ่รอบที่แล้ว บ่าวตูนขอซื้อ เพิ่นบ่ขาย บ่าวตูนก็เลยซื้อเอาเกลือกับแป้งนัวมาแลกเอาบาดนี่ เออ เอามาเนาะ แน่ ตื่นแล้วบาดนี้ เอ้ย สบายดี สบายดี สบายดีป้าลุงก่อนลูกล่ะ สบายดีป้าลุงอ่ะ เออ อันนั้น หนึ่ง สอง เออ โอ้ย เนาะ โอเค สบายดีป้าลุง ตอนนั้นเพิ่นตัวประตูนเข้ามาเฮ็ดนอนสิ้นตุ้มอยู่ก็สิว่านี่ นะ ประตูนขออนุญาตตั้งกล้องพี่น้องเอ้ย แล้วก็พูดคุยกับทางอีหล่าน้อยเพิ่นจักหน่อยหนึ่งเนาะ โอ้ย ฝนก็ตกพอฝนพี่น้องเอ้ย เข้ามาช่วงแลงๆ ว่าซั่นซะเนาะ โอเค อันนี้ไม่นะ เอาพี่น้องเอ้ย สบายดีเด้อพี่น้องเด้อ กราบทักทายสบายดีและสวัสดี FC เบิดสุขุสุคนเนาะ พบเจอกัน ใส่เบิ่งก็มีขนมอยู่ กินบ่ขนม เฮ็ดได้ เอาบ่ ขอบใจนะ เออ นมมือ อ่ะ ขอบใจเด้อ เออ ใจเด้อลุงเอ้ย เจ้า ขายขนมเด้อ เจ้า ขอบใจเด้อลุงเด้อ เอา มีเกลือสองถุงกับแป้งนัวถุงหนึ่งเด้อ โดย ตัวนี้นี่บ่าวตูนเอามาแลกได้นี่ ตามคำสัญญาได้นี่ ให้ก็ให้ชื่อๆ หน่อไม้มา ให้อยากแลกเอา มาแลกกันเฮา ใช้หน่อไม้เฮาบัดนี้ นี่ต้มแล้ว ต้มแล้ว สิข้ามอ้ายบ่ได้มา ย่านอ้ายบ่ได้มา แต่แบบฝนตก ย่านอ้ายบ่ได้ไป เออ ก็เลย ต้ม ก็เลยต้มบัดนี้ ต้มสิกินบ่นี่ คันอ้ายบ่ได้ไปเอาก็เฮากิน เมื่ออ้ายไปเอาก็ให้อ้าย ดีคือกันพี่น้องเอ้ย เมื่อบ่าวตูนจังสิบ่ได้ต้ม ต้มแต่หล่นแล้ว นั่นแล้วนี่ หล่นนะเนาะ มันยังบ่ได้จืดเอ้ย อ่ะ ลองมาลองมึงดู มาลองเบิ่ง มาตักมาลองเบิ่ง เออ เอา นี่เกลือกับแป้งนัว เด้อ เด้อ ขอบใจอ้ายเด้อ เออ เห็นแล้วบ่มีเกลือกินแล้วอะพี่น้องเอ้ย เนาะ เออ เอา ขอบใจเด้อ โดย โดย บ่เป็นหยัง ทีแรกว่าตูนมันสิ มันแลกหน่อไม้เกลือ เกลือแลกหน่อไม้ เห็นน้องบ่มีเกลือกินก็แลก เออ เออ เฮ็ดจั่งใดซั่นเนาะ เฮาก็ให้ซื่อๆ หน่อไม้มา ซอยกัน อ้ายอยากแลก เออ ซอยกัน บ่ยากดอก ขอบใจอ้าย ถ้าข้อยพอมีนั่นพอได้กินอยู่ คันข้อยบ่มีนี่ก็คือเว้าหั่นแหละ ก็บ่ได้แหละ ทีแรกน่ะเราว่าสิเอาไปขายพี่น้องเอ้ย หน่อไม้นะ ไปหามาแล้วสิเอาไปขาย สิฝากนำเอื้อยเวียดบ่ โดย ไปขายให้ ครับ ประมาณได้สองถุง ถุงหนึ่ง 20 พัน ตั้งบ่ตูนเข้ามาพ้อพอดีเลยก็เลยว่า ไป เอ้า ส่ง 20 พันน่ะ ตรงทงน่ะ 10 พันก็เอา แบบนี้บ่มีแป้งนัว บ่มีเกลือ แบบนี้แหละ ก็เลยอันนั้น ก็หลายคนไปขาย มันจักของไผของยาเนาะ ก็เลยว่าสิขอซื้อนำเพิ่น บ่ต้องไปขายกะยา สิซื้อซอยดอกว่ะ บัดเพิ่นบัดคำเอาเงินให้นี่ สิเอาหน่อไม้คืนว่าซั่น สิให้บ่าวตูนซื่อๆนะพี่น้อง บ่าวตูนก็บ่เอาซื่อๆดอก เกรงใจอยู่ เห็นเพิ่นว่าบ่มีเนี่ย ก็เลยขายหน่อไม้ได้เงินแล้วสิไปซื้ออันเกลือว่าซั่น แซ่บปะ โดย แอมเนาะ แซ่บ ถอยออกมาอย่างเงี้ย จังไงลบมันจะไพ่น่ะ น้ำมันอยู่ เออ ไม่ได้ใช้ จืดแล้ว กินแล้ว พอดีทำเนี่ยเนาะ ก็อายยังบ่ได้พอดี เฮาก็พอดีคือกัน มาอันยังอะ ย่านอายบ่ได้พอดี คนกบเปล่า แซ่บปะแอม เออ กิน แซ่บแล้ว ถ้าพอดีเฮาใส่ถุง ใส่เลย แซ่บ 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 นี่สิเป็นล่ะ โอ้ย เออ ยับมาก่อน ยับมาก่อน เออ ยับมาก่อน จังหน่อยผัดอันนั่นน่ะ ได้บ่ มาวันนี้เราต้มเลยพี่น้องไง ทีแรกน้อง ทีแรก ย่านอายบ่ได้ไปเอา ทีแรกเราย่าน ฝนตก เราย่านบ่าวตูนบ่เข้ามา ฝนมันตกเลยพี่น้องไง ทั้งน้องเพิ่นได้ต้ม ถ้าว่าบ่าวตูนบ่เข้ามาเนี่ยมันสิกิน บ่าวตูนเข้ามาแล้ว เดี๋ยวหน่อไม้ให้บาดนี้ แลกกันดิเนาะ แม่นบ่ล่ะ เออ เดินแลกเกลือ เออ เอาหน่อไม้มาแลก เอาเกลือมาแลกหน่อไม้บ่าวตูนก็ได้ เอาเงินให้ เออ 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 เอาหน่อไม้บ่ โดย ลูกหลาน เว้าหนึ่ง โดย โดย บ่ได้ บ่าวตูนไปเอา เอาต้มนั่นใหม่เนี่ยครับ บ่าวตูนเอาเกลือแลกหน่อไม้บาดนี้พี่น้อง สิเอาเงินให้ น้องเพิ่นก็เอา 10,000 ว่าซั่น บ่าวตูนก็มั่งแล้ว มีแต่ซื้อเครื่องกันแล้วมาให้ว่ะ มาแลกกับเพิ่น ให้ว่าได้ใดเนาะ เบิ่งเอามา มึงดูตัวน้อยๆน่ะ เอาตัวโปรดมันน่ะ บ่เอาตัวนี้ ตัวใด เออ ตัวนั้นน่ะ ตัวนี้ เออ ลองเบิ่งตัวนั้น เอ้ย ฮ้อน ฮ้อนแล้วบ่เนาะ ปรุงมามันมาก โอเค เบิ่ง สิลองเบิ่งตัวนี้ ยังบ่ได้จืด แกะ แต่ต้มอีก เอ้ย อายเอ้ย นะ ได้อยู่ดอก ฝากไว้นี่ก่อนเด้อ เอา กุ๊กกุ๊ก ลุงบุญจรวันเข้ามาหาอยู่บ่ ได้เข้ามาเยี่ยมอยู่บ่ บ่ บ่ได้เข้ามาเนาะช่วงนี้ เราไปคนอื่นแล้ว กันนานๆ ก็มาเยี่ยมที ไปหาเงินคนอื่นแล้ว โดย ก็มีแล้ว ไผก็ไปหา โอ้ย โอ้ ฮ้อน ยังบ่ทันกิน เออ เจ้าน่ะแซ่บบ่ แซ่บบ่เจ้าน่ะ แซ่บบ่ โดย แซ่บ เว้าแม่ โดย แม่นเนาะ ใช้สตางค์อัน แม่เจ้าไปใช้ซะ เพื่อนนอนนะ อยู่เทิงบ่ เมื่อยแล้วนอน เนาะ บ่ติแล้ว บรรยากาศมันเย็น เนาะ น่านอนคือจังนี่ เฮาก็ตื่นแต่นอน เอาต้มหน่อไม้หานอนนะ ยันหน่อไม้บ่ได้ชุบ ต้มหน่อไม้ ขึ้นไปนอนเฝ้าหม้อหน่อไม้บ่ เออ ยันหม้อหน่อไม้บ่ชุบ นอนอยู่อู่นี่ นอนอยู่เปลนี่ เออ จะขึ้นศาลากินข้าว เดี๋ยวพอดีอายมา ได้หยังกิน ก็กินหน่อไม้แกงนี่แหละ แกงหน่อไม้เห็นบ่ เนาะ อ๋อ แบ่งไว้กินแม่ พอแล้วไอ้ หมอแบ่งเก็บไว้กินนำ พอแล้ว ยังหน่อไม้แกง กินบ่หมด เอายังอยากหน่อไม้ต้มเด้ พอแล้ว เออ โดย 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 เอาไว้กินนำ พอแล้ว เอาแล้วน้ำฮ้อนถือแล้ว ก็มื้ออื่นนะไปหาอีก มื้อกินเลย เนาะ ชุกแล้ว เรียบร้อยพี่น้องเอ้ย หัวจะดอกหัวต้นก็ได้ กินได้ กินแล้ว กินแล้วนี่ กินเลย ลุงกินแหละ ตามนั้นนะ เออ ลุงกินแล้ว ขอบใจหลายๆ เด้อ โดย เออ ขอบใจเด้อ ต้มหน่อไม้ให้เด้อ ขอบใจหลายๆ เอ้ย หัวได้พี่น้องเอ้ยเนาะ หัวได้เลย บ่ตูนมาว่าต้มแล้วว่าซั่น หึ ว่าเบิดจะบ่ ก็ต้มแหละค่ำ มันค่ำเด้พี่น้องเอ้ย ย่านแบบว่าบ่ตูนบ่เข้ามาเลย แต่ว่าสิปะไว้ข้ามคืนไปเลย มันสิกลายเป็นหน่อไม้แฮมคืนเนาะ โดย มันสิแข็งกะลันนะนะพี่น้อง กินบ่แซ่บ แต่มันกินบ่แซ่บเนาะ แม่น มันบ่แซ่บ กินบ่แซ่บ แซ่บ แซ่บคือเก่าหั่นแหละเนาะ เนี่ยเพิ่นสิป้อน แม่เพิ่น มีจ้ะ มีจ้ะ ไอ้นม เป็นตาแพงพี่น้องเอ้ย ยิ่ง จ้ะ นม แซ่บบ่ โดย โดยล่ะ เออ แซ่บ แซ่บก็กินหลายๆ เด้อ เจ๊ใหญ่ไปไวๆ เด้อ 4 ปีได้นี่เนาะ แม่นบ่ 4 ปีปลายเนาะ โดย 4 ปีปลาย มันเราเจ็บท้อง หืม นี่สลา เป็นหยัง เจ็บท้อง บ่ สาระ เจ็บท้องบ่ลูกล่ะ โอ้ย ได้อาทิตย์แล้วนะ อาทิตย์หนึ่งแล้ว ได้กินยา ภรรยาเนี่ยขี้ตลอด เออ บ่ เด็กน้อย บ่ได้กินหยังบ่ บ่ได้กินหยัง เจ็บท้อง กินแต่ ซื่อๆ นี้ ขนมนี่แหละ คันเวลามีขนมก็กินขนมนี่แหละ บ่ได้กินหยัง บ่แม่นเพิ่นอันนี้บ่พี่น้องเอ้ย เพิ่นเอิ้นว่าหยัง เจ็บท้องสุบ่ แบบว่าสิใหญ่หั้นนะ สิใหญ่สิสัดขึ้นอีกหั้นนะ ป้อนป้าลุงพุ้น ป้าลุงเบิ่งอยู่ ให้ป้าลุงกินน้ำดู นี่ป้าลุงเบิ่งอยู่ในกล้อง กินขนมเด้อป้าลุง กินไป เออ ป้าเจ้ากองนี่ กินขนมเด้อป้าลุง กินขนมลุงตูนเด้อ กินไป เออ เกิบก็บ่ใส่ บ่ได้ใส่ ไปใส่เกิบเพิ่นน่ะนะ โอ้ เต็มเทิงพี่น้องเอ้ย เออ ว่าอยู่คือไว้คักแท้ เอาไว้อยู่คือคางพุ้น เออ เกิบ เกิบงามเนาะ เกิบงาม ใช้เกิบอีหล่าเด้ ชี้เบิ่งดูคู่ใดน่ะ ชี้เบิ่ง คู่ใด เกิบงามเจ้าน่ะ ฮะ เยอะจังจังบ่ได้ อันไหนก็ เกิบซื้อไปชายแดน เออ เกิบซื้อมาแต่ชายแดนพุ้นบ่ คือไปซื้อไกลแท้ เออ อยู่บ้านดงนี่บ่ไปซื้อบ่ บ้านดงนี่ นี่อยู่บ้านดงนี่ใกล้ๆ นี่ เออ ไปซื้ออยู่ชายแดนพุ้น โดย คือไปซื้อไกลแท้ ไปกับไผ ฮะ ถามไป ไปกับไผล่ะ ไปกับแม่ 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 แม่บ่พาไปซื้อ โดย แม่ขับรถบ่ โดย เออ แม่พาเจ้าไปซื้อเกิบอยู่ชายแดนพุ้น เก่งอีหลีแม่เจ้าก็เนาะ เออ หลานเฮาขี่เฮาก็ขับ เริ่มดึงได้พี่น้อง เริ่มคุ้นได้บาดเนาะ ยังเกิบ ยังเกิบ งามเนาะ ได้จักคู่เกิบเจ้า สาม สามคู่ สาม โอ้ สามคู่จังซี่เลยเนาะ สามบ่ได้ถืกตีน ใหญ่ ชื่อใหญ่ แม่ตู้เวียงจันทน์สิ แม่ตู้เวียงจันทน์ เนาะ แม่ตู้เวียงจันทน์ แม่ตู้เวียง ตู้เวียงจันทน์ แม่ตู้เวียงจันทน์ แม่ตู้เวียงจันทน์อยู่ไสเด้ บาดนี้ลุงบ่ฮู้เด้ เออ แม่ตู้เวียงจันทน์ซื้อให้สิบ่ ลาวพาเครื่องตลอดเลย แต่ละเดือน เออ มีการละ กำลังลาวพาอีก FC บ่ บ่ บ่ได้ FC ก็ลาวก็เห็นในคลิปก็อีต้นเฮา ปลาตูนไอ้บังจะไอ้เจ้วัง อันใดก็ อาบัง อาบัง เออ หน่อไม้นี่บ่ โอ้ โดย เออ อาบังว่าซั่น เออ หน่อไม้ เออ เฮาปอกหน่อไม้ก็เป็น เอาเว้าง่ายๆ ทั้ง ทั้งอันป้าจันเพิ่นเห็นแหละ เพิ่นดูตนแล้วเพิ่นฝากเครื่องมาให้สิบ่ โดย โอ้ เพิ่นฝากมาแต่ไส อยู่เวียงบ่ โดย โอ้ แล้วพา รถเมล์ อันใดก็ เว้าใหม่ดู แล้ว เว้าใหม่บ่ได้ยินเด้ ป้าลุงบ่ได้ยินน่ะ เว้าใหม่สิล่ะ เว้าล่ะ หนึ่ง สอง สาม แม่ตู้บ่ได้พานึ่งขนม โอ้ เออ เพิ่นยังบ่ทันปากบ่ลูกล่ะ ยังบ่ ยังอยู่ไป ยังอยู่เนาะ ยัง พ่อตู้ โอ้ เฮ็ดงานอยู่ พ่อตู้เฮ็ดงาน โอ้ย เนาะ อดใจรอเด้อ โดย เบิดพี่น้องขนมเด้อ นี่เครื่องนุ่งก็ลาวแหละพา ซื้อ แต่ละ โอ้ย สาธุเด้อเนาะ เนาะ ที่ได้ชดช่อยพี่น้อง เฮาก็ดีใจ มีคนช่อยเฮา แต่เฮา โดย เลี้ยงผู้เดียวบ่ไหวแหละ หาเงินแต่ใช้เงิน ซื้อเครื่องนุ่ง เออ ดีใจแม่ตู้เวียงจันทน์ เออ แม่ตู้เวียงจันทน์ช่อย บ่ คือกระตุ้นเนี่ย เมือบ่ มาอยู่นำตีหนึ่งบ่ เมือบ่ ไปบ่ นายสลายังบ่ได้เข้าโรงเรียน ลาวซื้อกระเป๋า เออ กระเป๋าโรงเรียนเจอ ชื่ออะไร กระเป๋า แต่ว่ากระโปรง กระเป๋าผู้หญิงบ่ เสื้อ โอ้ นี่ยังซื้อเกิบอีก เออ ถ้าเกิบอันนางสลา เข้าโรงเรียน ใส่ ใส่คือคุยบ่ โอ้ โอ้ ยังบ่ได้ซื้อ ยัง เจ้าสิไปเฮียนบ่ โดย บ่ แม่เฮาซื้อเกิบใหญ่ โอ้ เดี๋ยวพังลุงสิถามนี่ เจ้าสิไปเฮียนบ่ เจ้าสิเข้าโรงเฮียนบ่ลูกละ โดย เข้าบ่โรงเฮียน ไปบ่ เจ้าลุงถาม เข้าบ่โรงเฮียน เข้า เข้าบ่ ไปอ่านกอไก่บ่ โดย กอไก่ ขอไข่บ่ ไปบ่ โดย ไป ฮะ บ่ไป บ่ไป ว้าย ไปเลยเนาะ ไปเฮียนหนังสือ เออ ไปเฮียนหนังสือเนาะ จักหยอกเลยพี่น้องเนาะ เออ จักหยอกเพิ่นก็เลย บ่ได้หัวนำเนาะ เออ งูคันลาวเว้านี่ เฮาได้จนหัวผู้เดียว เออ บ่รับบ่ได้ บ่รับได้เด้อเนาะ นั่น แบบนี้แหละเรา เออ เวลา เอาไปเฮียนเด้อ บัดนี้เด้อ เดี๋ยวป้าลุงเพิ่นเบิ่ง เพิ่นฝากขนมมาให้ได้ คำเจ้าไปเฮียน โอ้ย พี่น้องเอ้ย หัวนำซะดอก อย่าหัว อย่าหัว เพิ่นบอก นั่น บ่ได้หัวนะพี่น้องเอ้ยเนาะ ใส่ ได้ยินเสียงลุงเฮิม เสียงหลังเด้พี่น้องเนาะ เออ ใส่เบิ่ง ไปชมกันเด้อจักหน่อยเด้อ เออ ไปชมกันเด้อ อยู่ไสบาดนี่ ได้ยินแต่เสียง แม่นหน้ามีแต่เสียงอยู่ เออ โอเค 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 เออ อย่าปัก อย่าปัก เอาว่าจับเจือถามจับเจือมา ไปเฮียนบ่ ไปบ่ ไปเฮียน ฉันเมือเฮียนนำอ้ายตีหนึ่ง ไปบ่ เมือบ่ เมือนำลุงบ่ ฮะ เออ เออ มือเพิ่นเป็นหยัง เออ เป็นหยังก็ บ่ อยู่นำมายะ เออ จับหยัง โอ้ เบิ่งพี่น้องเอ้ย มันยังมันโพงบ่นี่ มันเลยจับหยัง โอ้ เจ็บบ่ เจ็บเนาะ โดย ปึ้ง อ้าว เซาแหละ เซาแล้ว อ้าว มือเพิ่นโพงพี่น้องเอ้ย ตรงข้อพอดีเนาะ ตรงข้อพับพอดี เจ็บแท้นี่นะ เจ็บ บ่ได้ไปไหว้ไผบ่ บ่ได้ไปจับไผจับหยังบ่ บ่ฮู้คือกัน อยู่นำมายะ แม่เฮาบ่ได้ใช้ยา เออ แม่อีหล่าบ่ได้ใช้ยาบ่ เออ ก็เลยเจ็บเนาะ เออ ทางซาร่าน่ะเจ็บเนาะ เออ เจ็บแล้วเป่าซะ แม่นี่เนาะ ใส่ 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 เอาบังมากิน โอ้ อิ่มเลย อิ่มแล้ว อิ่มเลย กินข้าวกินน้ำบ่ นี่แหละ เมือนี่แหละ สิเมือเอาหน่อไม้นี่แหละ ก็กินน่ะ เมือกิน มีข้าว อยู่เฮือน กินหน่อไม้ ได้อยู่ นี่แหละ ขอบใจหลายๆ เออ ยุงขบบ่ เออ ยุงขบเพิ่นพี่น้อง เฮ้อ ใส เออ เป็นแผลอีกคือกัน โอ้ย เจ็บอีกแล้วนั่น บ่ได้ทายาบ่ตัวนั้นกะ บ่ทาอีก ทามาละหัน โอ้ย ปาโต พี่น้องเอ้ย ถือว่าคลิปแรกก็ว่าได้เด้นี่ ที่เพิ่นได้พูดคุยนำนี่ เออ ใส่ โอ้ ให้ป้าลุงเบิ่งแบสิ ให้ป้าลุงเบิ่งดู ป้าลุงเบิ่งอ่ะ ตาเนี่ยนะ ไป พุ่น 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 นาย พุ่น ชื่อนาย เออ ป้าลุงเอ้ย โอ้ย เจ็บเลยเนาะ ทุกเทื่อนี่สิบ่ค่อยเว้า มื้อนี้ถือว่าวันพิเศษเลยก็ว่าได้เด้นี่ เนาะ ซาร่าเว้านำนี่พี่น้อง ก็เพื่อให้จับ เออ แม่บ่ได้เจาะเอา แม่ แม่บ่ได้ใช้ยา เออ เจ้าอยากใช้บ่ เจ้าอยากใช้บ่ยา ผู้แบบ ผู้แบบ แต่ป้าลุงโยมผู้แบบ โอเค มีแต่ว่าลุงกลับก่อนเด้อบัดนี้เด้อ ขอบใจหลายๆเด้อ ต้มหน่อไม้ให้เด้อ โดย บ่เป็นหยัง ซื้อเกลือมาแลกหน่อไม้บ่ตูนก็ได้ อาย หายเกลือ มีปิ้งนัวนำแน่พี่น้องเอ้ย เออ ปิ้ง บ่ว่าบักพริกเพิ่นนี่พอได้กินอยู่หรอกเนาะ ปลูกนำอยู่พี่น้องเอ้ยเนาะ เอาโอเคเด้อซั่นเด้อ โดย ขอบใจอาย โดย ฮะ ตำ ตำบักหุ่ง โอ้ อันนี้นะ เอาไว้ตำบักหุ่ง เจ้ามีบ่บักหุ่ง ใส อยู่ใสบักหุ่ง อยู่ใสบักหุ่ง ใส่บักหุ่งจ้า เออ อยู่ใสบักหุ่งล่ะ เอามาตำ ตำ เออ เอามาตำบักหุ่งน่ะ อันนี้เกลือแป้งนัวน่ะ เอาไว้ใส่กับตำบักหุ่งว่าซั่น เออ จั่งแม่นเว้าเป็นพี่น้องเอ้ยเนาะ เอาโอเค บาดนี้มีแต่ว่าลุงกลับก่อน เราอยากเว้าเว้ย อยากเว้าต่อแล้วเนาะ ลุงกลับก่อนเด้อซั่นเด้อ โดย ฮะ อย่าโทรพระอันนี้ อย่าโทร อย่าตูพระแป้งนัว โอ้ อย่าตูพระแป้งนัว แป้งนัว หาบ่มีแป้งนัวกินกับแม่ตู้พระคิดไป มันตัวเนาะ โอเค เอาสำบายดีป้าลุงก่อน สบายดีล่ะ สบายดี สำบายดีป้าลุงงามๆเด้อ สบายดีป้าลุง เออ สบายดี สบายดีป้าลุง โดย โอเค เอาขอบใจหลายๆเด้อ อันน้องแช่เด้อ โดย บ่เป็นหยัง อ้าย ต้มหน่อไม้ ขอบใจคือกัน ไว้ให้นำเนาะ อ้ายก็ เอาขอบคุณ ขอบคุณหลายๆพี่น้องเอ้ยที่เข้ามาติดตามนำชมเนาะ คลิปโดยบ่ข้ามโฆษณาสิ่งที่สำคัญเนาะ เอาอยู่ดีมีแฮงเนาะ สำหรับคลิปนี้บ่ตูนจบลงเพียงส่ำนี้ก่อนเนาะ พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ สำบายดีเด้อ บรรยากาศช่วงแลงๆเนาะ สำบายดี อ่ะ สบายดีป้าลุงก่อน สบายดี สบายดีป้าลุง นมมือ อ่ะ สบายดี เออ เออ โอเค สบายดีป้าลุงเอ้ย เอ้ย เนาะพี่น้องเอ้ย